감기야? 폐렴 아니야? 빨간 날인데? 그럼 병원은 안 열잖아. 내가 전화해볼게. 일단 나가자. 문 열었어요? 지금 진료해요? 빨리 옷 입어! 몇 시까지예요? 얼마 안 남았어! 뭐가 얼마 안 남았어? 골든 타임이니! 근데 우리 어디로 가? 엄마, 나 괜찮으니까 이거부터 봐. 갑자기 아픈 우리 아이. 증상 검색부터 응급처치, 홈케어 지침까지. 아이 아플 땐 아이 아파.